উডস নাই রে, উঠ। তুই রুমের ভিতরে কিয়ার দরজা আটকাই? হ্যাঁ, মার। কি অইছে? এরকম চিল্লান কিল্লাই? কি অইছে তোর? তুই কদিন ধরি দে রুমেত্তুন বারস না, একলা একলা থাস। হ্যাঁ, বিট কর। কই একলা একলা থাই? আইচ্ছা, উল্টা উল্টা কথা। কি রে, ইয়ার ব্যবহার এরকম অই গেছে গা। কিরে, আমার টিয়া এগুন তুই ব্যাংকে জমা দিছস নি? দিছি, দিছি। আরে ওই ব্যাংকওয়ালারে ফোন দেওয়া লাগতো না, দিছি। হ্যাঁ বন্ধু, তুই আঁরে এইটার মাঝে ঢুকাইছ। কইছ টিয়া দিব। আঁই আর আমার টিয়া বেগুন ইয়ানে ঢুকাইছি। প্রথম 2 দিন খেলছি আর আঁরে টিয়া দিছে, ইয়ার আর টিয়া বেগুন চলি গেছে। আঁই আর আমারে কি দি বুঝাইয়ুম? আম্মা, আঁরে ইমার্জেন্সি টিয়া 50,000 লাগবো। কি? 50,000? তুই এত টিয়া দি কি গরিবি? আম্মা, এই টিয়া না অইলে আঁর অনেক বড় লস অই যাইবো আম্মা। আঁরে টিয়া 50,000 দেন, আঁই আছি, আঁই একটা ব্যবসাত লাগাই আম্মা, আন্নে যেভাবে হোক আঁরে দেন, আঁই আর আন্নাত্তুন খুঁইজতাম ন। আচ্ছা, তুই আসলে ক চাই আঁরে, তুই টিয়া দি কি গরস? আম্মা, এইটা আঁই আন্নারে হরে কই, আঁর অনেক লস অই যাইবো আম্মা। তুই অন ক, আম্মা কারো গত্তুন কিছু কইতাম না। আম্মা, আন্নারে আঁই হরে কই আম্মা। এক কথা বাদ দিন, তোরে কইছি না রে কতি। আম্মা, আঁর বন্ধু কতুগা আছে, হিগুনে ইয়া করে, অনলাইনে জুয়া খেলে আর কি, বেটিং সাইটে। তো হিগুনে আঁরে কয়, ইয়ানে বেলে টাকা লাগাইলে বেলে টাকা অনেক টিয়া হান যায়। তো এরকম করি আঁই 2 দিন, 3 দিন খেলছি, খেলছি আরে আঁরে টিয়া দিছে, আন্নে আঁরে যে টিয়া দিছেন না, আঁই ইগুন ব্যাংকে জমা দিই ন। আঁই হিগুনর লগে একুলে 2 দিন দিছি আর আঁরে 10,000 টিয়া না 15,000 টিয়ার মতন দিছে। হরে দুই তিনবার দিছি, আরে আন্নার টিয়া যা আছিল বেগুন দি দিছি, আঁই এক টিয়া হাই নাই। অন হিগুন আঁরে কইছে যে 50,000 টিয়া যদি অন আবার লই লাগাস, তাইলে হয়তো বা লাভ অইবো, লাভ অইলে আন্নার টিয়া সকার বেগুন দিয়ুম। তাইলে তুই এতদিন জুয়া খেলছত কেন? ওয়াল্লা কিচ্ছু, তুই টিয়া বেগুন জুয়াত লাগাই দিছস। ও মা, আঁই কি দিম? আল্লাহ রে, আঁই কি দিম? ও মা রে, তুই তারে খুন গইজ্জস। আঁই অন তোর বাপরে কি বুঝ দিয়ুম? আঁই আর কোনোদিন ইগিন করতাম না। আঁই আর কোনোদিনও জুয়ার কোনো সাইট খেলতাম না, আম্মা। তোর বাপে কত কষ্ট করি টিয়া দেয়, যেতে টিয়া কামায় হেতে বুঝে কত কষ্ট টিয়া কামাইতে। ওরে, আঁই অন তোর বাপরে কি বুঝ দিয়ুম রে।